హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో ఎక్దమ్ ఎక్సలెంట్ ఉంటుంది ఫ్రెండ్స్. ఒకసారి వీడియో చూసి ఆ వీడియో ఎలా ఉందో కామెంట్లో చెప్పండి. డెమో చూసే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సో ఇప్పుడు డెమో చూసేయండి. చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా ఉందో. ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో ఫస్ట్ బీట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫోటో. సో ఫొటోస్ 1 by 1 యాడ్ చేసుకోండి ఫ్రెండ్స్. ఫస్ట్ ప్లస్ ఫోటో మీద టచ్ చేసి పైన 3 డాట్స్ పిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి ఫోటో కట్ చేయండి. ఇలా 1 by 1 లాస్ట్ వరకు ఇలా సేమ్ టు సేమ్ 1 by 1 చేసుకోండి ఫ్రెండ్స్. ఇలా ట్యాప్ చేసి బీట్ మార్క్ దగ్గర కట్ చేయడం అంతే. ఇలా ఒకటి తర్వాత ఒకటి కంటిన్యూగా చేసుకోండి ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోవద్దు ఫ్రెండ్స్. నా కోసం ఒక లైక్ చేయండి, కామెంట్ చేయండి అలాగే. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో మొత్తం ఫొటోస్ యాడ్ చేస్తే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ 5 ఫొటోస్ ఉంటాయి. లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సెకండ్ ఫోటో లాంగ్ ఫోటో ఉంటుంది. ఒక ఫోటోకి ఎఫెక్ట్ యాడ్ చేయండి, ఒకటే ఫోటో. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఫస్ట్ ఫోటో కాపీ, బీట్ మార్క్ ఓపెన్ చేసి ఫస్ట్ ఫోటో ఈ ఫోటో 3 సెకండ్ దగ్గర 1 2 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో, 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో. ఇలా 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. 3 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా మొత్తం కంటిన్యూగా చివరి వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అయింది కదా, ఇప్పుడు సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు బీట్ మార్క్ ఓపెన్ చేసి ఈ చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా ఫ్రెండ్స్, 1 ఫోటో, ఈ ఫోటోని పేస్ట్ చేయండి. 1 2 3 ఇది కూడా సేమ్ ప్రాసెస్. 3 ఫొటోస్ వదిలేసి పేస్ట్, 3 ఫొటోస్ వదిలేసి పేస్ట్. చిన్న సైజ్ ఒక్కొక్క ఫోటో ఉంటుంది. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్, ఇలాగే చేయండి. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఫస్ట్ సెకండ్ అయింది కదా, ఇప్పుడు థర్డ్ ఫోటో. ఈ థర్డ్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఈ ఫోటో నుంచి పేస్ట్. 1 2 3 సేమ్, అన్నిటికీ సేమ్ ప్రాసెస్. 3 ఫొటోస్ వదిలేసి పేస్ట్, 3 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా చివరి వరకు దీన్ని కూడా సేమ్ ప్రాసెస్. 1 by 1 చివరి దాకా యాడ్ చేసుకోండి ఫ్రెండ్స్. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాస్ట్ ఒకటే ఫోటో ఉంటుంది,
4వ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి ఫ్రెండ్స్. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఈ ఫోటో నుంచి 4 సెకండ్ నుంచి పేస్ట్ చేయాలి. ఒక్కొక్క ఫోటో మాత్రమే మిగిలి ఉంటుంది ఫ్రెండ్స్. ఇది కూడా సేమ్ ప్రాసెస్ చివరి దాకా ఇలాగే 3 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా 1 బై 1 టోటల్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ఇప్పుడు వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.